ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง และก็ได้ลิงก์สัญญาณ ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟัง สามารถฟังรายก๋านนี้ตั้งแต่เวลานี้เป๋นต้นไปจ๋นเถิงบ่าย 3 โมง เป๋นประจ๋ำทุกวันติ๊ด ได้พร้อมกั๋นสี่สถานีตี้กล่าวมาแล้ว ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบมาปะปี้น้องต้านผู้ฟัง มาเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสะปะตางสถานี ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้ วันนี้จะเอาซอมาเปิดหื้อฟังเต๊อะเน่อ ปี้น้องต้านผู้ฟัง รอชั่วโมงตี้สอง จะเอาซอประวัติของหลวงป้อมหาเถระ ครูบาโสภา วัดฝายหิน มาเปิดหื้อฟัง หลายคนว่ามันฟังแล้วม่วนนี่ลูก ฟังตึงบ่ก้ายว่ะ ประวัติของครูบาเปิ้น กว่าจะได้เป๋นครูบาเนี่ย ปี้น้องต้านผู้ฟัง บ่ใจ้ธรรมดานะ ต้องปฏิบัติ โอ้ บ่ว่าจะเป๋นกิจวัตร ศาสนกิจ ในตางพุทธศาสนา และก๋านปฏิบัติตนเอง จ๋นมีปารมี จ๋นมีผลงาน ทำหื้อจื้อเสียงของล้านนาภาคเหนือของเฮานั้น เป๋นตี้ยอมฮับของเจ้าบ้านเจ้าเมือง ปี้น้องต้านผู้ฟัง ก็เดี๋ยวชั่วโมงตี้สองจะเอามาเปิดหื้อฟัง วันนี้จื้อว่าเป๋นวันเข้าพรรษา แต่ว่าก็เป๋นวันอาสาฬหะ ก็คือวันเข้าพรรษาของเจ้าบ้าน ก็ไปตานขันข้าวกั๋น ไปทำบุญตักบาตร ไปฟังเตสน์ฟังธรรม วันนี้พระเณรก็จะอธิษฐานเข้าพรรษา วันนี้ก็ถือว่าเป๋นวันตี้จาวพุทธเฮา ก็จะต้องได้ ใผตี้ไปปฏิบัติศีลภาวนา ก็ไปตั้งแต่วันโกน วันพระ แต่ว่าวันนี้ก็จะปิ๊กบ้านละ หรือบางผู้บางต้านก็ยังอยู่เป๋นก๋ำลังใจ๋พระสงฆ์องค์เณร ซึ่งจะมีก๋านปฏิบัติศีลภาวนา ทำวัตรสวดมนต์ อธิษฐานจิตเข้าพรรษา บางผู้บางต้านบ่กลับบ้าน วันนี้อยู่หำวันเนาะ ก็เป๋นสองคืนละ ผู้ตี้ถือศีลแปดเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะนอนวัดหลายวันหน่อย ถ้าเป๋นถือศีลห้านี่ บางเตื้อก็ไปนอนคืนเดียว ส่วนใหญ่ก็บ่นอน ไปฟังเตสน์ฟังธรรมแล้วบ่าแลงก็ปิ๊ก เพราะวัดอยู่ใก้บ้าน หลายผู้หลายต้านไปปฏิบัติธรรมนะ ไปปฏิบัติธรรมต๋ามสถานปฏิบัติตี้ต่างๆ โดยมีพระเถระครูบาอาจ๋ารย์หื้อก๋านแนะนำนะ วันนี้ก็เริ่มปิ๊กบ้านปิ๊กจองกั๋น ศีลบ่ได้อยู่ตี้พระ ธรรมบ่ได้อยู่ตี้วัด เงินหรือว่าสตางค์บ่ได้อยู่ตี้เศรษฐี ศีลมันอยู่ตี้ไหน ปี้น้องต้านผู้ฟัง มันอยู่ตี้ใจ๋ของคนเฮา ศีลตึงห้าข้อ ศีลตึงแปดข้อ ศีลตึง 10 ข้อ ศีลตึง 227 ข้อเนี่ย มันอยู่ในใจ๋ของคนเฮา ปี้น้องต้านผู้ฟังนะ แล้วธรรมอะ ธรรมอยู่ตี้ไหน ธรรมก็อยู่ตี้สติปัญญาของเฮา อยู่ในจิตสำนึกของเฮาเนี่ย เงินหรือสตางค์ อยู่ทุกๆ ตี้ ตี้มีคนขยันนะ สตางค์เนี่ยอยู่กู้ตี้อะ ปี้น้องต้านผู้ฟัง มีทุกตี้ทุกหนทุกแห่ง ตี้มีคนขยัน ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า คนเฮาเกิดมาแล้วมีอะหยังมาตวย คนเฮาทุกคนเนี่ยเกิดมาเนี่ยบ่มีหยังมาตวย ปี้น้องต้านผู้ฟัง เมื่อเฮาบ่ได้หยังมาตวย จะไปมัวเมาโลภมาก บ่ถ้าไปโลภ บ่ถ้าไปคดไปโกงเอาของใผ บ่ถ้ากึ๊ดอิจฉาริษยาใผ หื้อปอใจ๋ในตั๋วเก่า ปอใจ๋ในความเป๋นคน ปอใจ๋ตี้ตั๋วเองนั้นมีตี๋น มีมือ มีหัวใจ๋ มีมันสมอง มีปาก อยากอะหยังก็ได้กิ๋น ใค่ไปไหนก็ได้ไป มีแข้งมีขา ได้อยู่โลกมนุษย์กับเปิ้น เปิ้นมีเสื้อผ้านุ่ง เฮาก็ได้นุ่งเสื้อนุ่งผ้า คนจะรวยจะจ๋น บ่ต้องไปอิจฉาก้าร้อนใผสักคน อยู่ไปต๋ามก๋ำลังของเฮานะ กิ๋นไปต๋ามฐานะของตั๋วเอง จะไปกึ๊ดนัก เวลาต๋าย บ่ว่าใผสักคน ปี้น้องต้านผู้ฟัง หอบเอาหยังไปบ่ได้สักคน สิ่งตี้จะติดต๋ามตั๋วเฮาไปได้ในขณะตี้เฮาต๋ายไป ถอดจิตออกจากร่าง จากคาบ ตี้เฮาอาศัยอยู่ตึงวันตึงวันเนี่ย สิ่งตี้ตวยเฮาไปคือบาปกับบุญนั้น ความดีกับความบ่ดี โดยสรุปแล้วตี้ครูบาอาจ๋ารย์เปิ้นบอกว่า บาปบุญคุณและโต้ษ จะตวยเฮาไป ทำอย่างใดได้อย่างอั้น ปี้น้องต้านผู้ฟัง บ่มีก๋านไปแต่งกระทู้ บ่มีก๋านไปแต่งข้อความ บ่มีก๋านไปแต่งแต้ม ไปจุไปไล่ในเมือง ปายหน้านี่ตึงบ่ได้ ปี้น้องต้านผู้ฟัง เพราะตั๋วบาปบุญคุณและโต้ษนั้น มันแฝงอยู่กับตั๋วของเฮาหั้นน่ะ โกหกตึงบ่ได้ เพราะฉะนั้นในโอกาสตี้เฮาเกิดมาเป๋นคน ในขณะตี้เฮาเกิดมาเฮาก็บ่ได้หยังมา เมื่อเฮาต๋ายไปเฮาก็บ่ได้หยังไป ทำตั๋วหื้อสบาย ปี้น้องต้านผู้ฟัง สามัคคีกั๋นไว้ พริกบ้านเหนือเกือบ้านใต้ อยู่กั๋นเหมือนปี้เหมือนน้อง บ่ถ้าจัง บ่อิจฉาริษยากั๋น จะไปกั๋วกั๋นล้ำหน้า จะไปกึ๊ดว่าคนนั้นมันดี คนนั้นมันเด่นเนี่ย ในหลักเนี่ย คนเฮาเนี่ย ความดีมันมีทุกคน ปี้น้องต้านผู้ฟัง มันมีทุกคนอะ แต่มันกู้กั๋นตึงเด่น ถ้าดีเนี่ย เสมอต้นเสมอปลาย มันมีพิษมีภัย แต่ถ้าเด่นขึ้นมาเมื่อใดนะ เป๋นภัยเลย อันนี้เป๋นสิ่งตี้เป๋นกฎของธรรมชาติ เหมือนกับพระอินทร์น่ะ จ๋ำแลงแป๋งก๋ายลงมา มาเซาะหาคนมนุษย์ ตี้มีความโลภ ความโกรธ ความหลง ในอดีตกาลหลายปันปี๋ตี้ผ่านมานะ มาเซาะหาบ่ได้สักคนน่ะ ปี้น้องต้านผู้ฟัง ไปบ้านไหนก็ได้ เมืองไหนก็ได้ เหมือนกั๋นนี่หมด โบราณกล่าวไว้ว่า อันรูปร่างหน้าต๋าดี จะอยู่กับคนเฮาเพียง 20 ปี๋ สมองดี จะอยู่กับคนเฮาเพียง 40 ปี๋ แต่ความดีนั้น ปี้น้องต้านผู้ฟัง จะอยู่กับคนเฮาไปตลอดจ๋นต๋าย ต๋ายแล้วลูกเต้าเหล่าหลาน ญาติกาปี้น้องจาวบ้านจาวจองก็จะยังเอามาอู้อยู่ ว่า โอ้ เสียดายมาแต๊เมื่อมันยังคน ก๋านวัดมันก็เอา ก๋านบ้านมันก็สู้ ก๋านโฮงเฮียนมันก็บ่ขาด เพราะว่าเปิ้นยังมีก๋านมีกิจกรรมงานก๋านพัฒนาหั้นนี่นี่ มันก็จ้วยเหลือ ปายป้อเป๋นคนดีของลูกของหลาน สอนลูกเต้าเหล่าหลานหื้อปฏิบัติในสิ่งตี้ดีงาม แม้นต๋ายไปก็มีคนอู้เถิง ปี้น้องต้านผู้ฟัง นะ ความดีนั้นจะติดตั๋วติดต๋นไปตลอด บ่ว่าจะละคาบต๋ายไป จิตวิญญาณจะล่อนเล่ไปตี้ไหนตี้ไหน ความดีงามก็จะตวยไป เป๋นเครื่องจ้วยคุ้มครองป้องกั๋นภัย ปี้น้องต้านผู้ฟัง บ่ว่าจะไปยังตี้แห่งหนต๋ำบลใด ไก๋หรือว่าใก้ มันจะมีเตพไตรมเหสิกา เตวบุตรเตวดาคอยคุ้มครองฮักษา ชี้แนะ เป๋นปี้เลี้ยงหื้อ ไปแนะนำหื้อว่าคนผู้เนี้ยเมื่อยังคนเป๋นคนอยู่ยังโลกมนุษย์ ได้ปฏิบัติความดีงามอันนั้นอันนี้ เปิ้นจะชี้แนะ เปิ้นจะอู้หื้อ ครูบาอาจ๋ารย์เปิ้นว่าไว้ ว่าไอ้ตั๋วบาปบุญคุณและโต้ษเนี่ย มันตวยเฮาไป ว่าเฮาจะไปอยู่ยังตี้แห่งไหน มันจะเป๋นเครื่องชี้นำนะ ทำดีก็ไปตางดี ทำบ่ดีมันก็ไปตางบ่ดี ในโลกมนุษย์เฮาเนี่ย ปี้น้องต้านผู้ฟัง เวลาทำมันหยังไปเนี่ย มันมีกฎหมาย แต่ว่ากฎหมายในโลกมนุษย์เนี่ย มันยังขอผ่อนผันได้นะ เออ บางทีมันมีความดีความชอบนัก บ่เกยทำผิดหยังมาก่อน ชะลอโต้ษไว้ ทำทัณฑ์บนไว้ เพราะว่าความดีมันมีนัก หรือว่าตั้งทนายไปกล่าวแก้ เอานั่นมาเปาะ เอานั่นมาเตื่อม ก็โดนลดหย่อนผ่อนโต้ษไป แต่ในเมืองผี ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นอู้ไว้ บ่มีก๋านลดหย่อนผ่อนโต้ษ ทำอย่างใดได้อย่างอั้น และใผก็แตนใผบ่ได้ ไปจุไปไล่ก็บ่ได้ตวย มีกำกล่าวของครูบาอาจ๋ารย์ต้านนึ่ง เปิ้นได้กล่าวไว้ว่า ชนะอื่นหมื่นแสนในแดนหล้า บ่ประเสริฐกว่าก๋านเอาชนะต๋น ก๋านหื้อธรรมะเป๋นตาน ต้านกล่าวไว้ว่า เลิศประเสริฐเอย เพราะฉะนั้นในโอกาสตี้เฮาเป๋นคน จงใจ๊เวลาตี้มี ทำสิ่งตี้ดีๆ หื้อแก่กั๋น บ่จ๋ำเป๋นต้องรอหื้อเถิงวันสำคัญ ปี้น้องต้านผู้ฟัง ทำได้ทุกวัน บ่ต้องรอวันสำคัญ ทำได้ อยู่เพื่อทำความดีแม้นเพียงวันเดียว ยังประเสริฐกว่ามีชีวิตเถิง 100 ปี๋ แต่บ่สนใจ๋ทำความดี บ่เป๋นตั๋วอย่างหื้อลูกเต้าเหล่าหลาน บ่สั่งสอน บ่บอกกล่าว บ่เตือน บ่ชี้แนะหื้อลูกเต้าเหล่าหลาน กระทำในสิ่งตี้ดีงาม เปื้อเป๋นแบบอย่างหื้อแก่อนุชนต่อๆ ไปอะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้นำมาฝาก มาเล่า มาอู้สู่กั๋นฟัง ในช่วงเทศกาล ตลอดไตรมาส หรือว่าตลอดก๋านพรรษา ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นจาวพุทธ เฮาเกิดมาปบปะพระพุทธศาสนา สิ่งตี้จาวพุทธจะทำ ก็คือจ้วยกั๋นทะนุบำรุงพระพุทธศาสนา โดยหื้อก๋ำลังใจ๋ เสริมบุญบารมีหื้อครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า เปิ้นจะได้มีก๋ำลังจิตก๋ำลังใจ๋ค้นหาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า และนำมาชี้แนะ มาบอกมากล่าวหื้อหมู่เฮาตังหลาย อันนี้เป๋นสิ่งตี้เฮาจาวพุทธ อาจจะต้องจ้วยกั๋นทะนุบำรุงพระพุทธศาสนา เปื้อหื้อเจริญรุ่งเรือง สืบลูกสืบหลานนะ ต่อไปในวันตังหน้า มนุษย์แก่แต่ก๋าย มีหลายมีนัก เต๋มตั๋วห้องโลกา แก่รวยปันล้าน แก่ก๋านศึกษา แก่เกินต๋ำรา สอดหามาแท่ง พ่องแก่หัวหงอกปอขาว สาวๆ บ่ฮ่อนฮัก เพราะมันแก่เหี่ยวแห้งหนังยาน พ่องก็แก่เมาสาวน้อย เสียโดนล้างผลาญ เป๋นแก่ขาดศีลธรรม ลูกหลานบ่ต้อน ปากั๋นฮ้องว่าเฒ่าหัวงู เฒ่าหัวงู ตึงงูเหี่ยว งูเห่า งูจ๋อง งูเขียว มีในตั๋วมันหมด แก่วัดแก่วา โสภาดีล้ำ กึ๊ดจ้วยเหลือก่อสร้างหื้อวัดเจริญ แก่ทำยั้ง แก่กวนสาวน้อย เถิงคราวเงินไร้ สาวๆ บ่ใก้ เลยบ่ได้คอเขีย พ่องก็แก่แค่อายุ ทำลุทำเสีย แก่ลี้หนีเมีย ไปเปียใหม่ตังหน้า แก่อย่างนี้มันจั้งฉิบหาย เขาจุหื้อเสียเงินบ่ดาย อายแถมบ่น้อย แก่หมั่นเอาก๋านจักสานเกี่ยวก้อย เงินมาคอยเปิดเลอะ แก่หลงละครนั่งนอนเติกเมอะ อู้ม่วนเล่นใจ๋ยม กิเลสนำจัก ใฝ่ฮักผสม พ่องก็แก่เห็ดลม ใจ๊ก๋านบ่ได้ ต้องเอาแจ้น้ำ เถิงจะแก๋งกิ๋นได้ เห็ดลมนี่นะ กำตี้ครูบาอาจ๋ารย์เปิ้นอู้ทำกำนึ่งเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นคติเตื๋อนใจ๋ได้ดีขนาดเลย กำว่าอย่าหูเบา อย่าเอาแต่ใจ๋ จะไปมัวแก้ไขก้าคนอื่น จะไปฝืนนะ กฎธรรมชาติ อย่าประมาทในชีวิต และก็อย่าคิดยึดติดกับสิ่งตี้มันบ่ใจ้ของเฮา ทุกอย่างปี้น้องต้านผู้ฟังตี้เฮาหัน ตี้เฮาประสบ ตี้เฮามี ตี้ผ่านมาเนี่ย มันบ่ใจ้ของเฮาสักอย่าง ปี้น้องต้านผู้ฟัง จะไปยึดติดกับมัน บ่ว่าเฮาจะอยู่ในฐานะอะหยัง ระดับไหนก็แล้วแต่เต๊อะ ปี้น้องต้านผู้ฟัง ถ้าเฮายึดติดอะ ถ้าเฮายึดติด ทำหื้อเป๋นตุ๊กข์ เพราะสิ่งตี้เกิดขึ้นกับตั๋วเฮา บ่ว่าจะอนาคต ปัจจุบัน หรือตี้ผ่านมานั้น มันบ่ใจ้ของเฮาสักอย่าง มันบ่ใจ้ของใผสักคน ในตี้สุดก็บ่ได้หยังตวยไป อย่างตี้ว่ากล่าวมาตะกี้นั้น จงดับความโกรธด้วยสติ ดับทิฏฐิของตั๋วเก่าด้วยปัญญา ดับน้ำต๋าด้วยก๋านทำใจ๋ ดับความแค้นความโกรธ ดับไฟแค้นด้วยก๋านหื้ออโหสิ จงดับกำตำหนิด้วยก๋านนิ่งไว้ ได้ยินมาก็นิ่งไว้เหีย ได้ยินมาก็นิ่งไว้เหีย ในตี้สุดสิ่งตี้บ่ดีตังหลายตี้เขาว่ามานั้นจะปิ๊กเข้าหาเขาหมด ปี้น้องต้านผู้ฟัง อันนี้ลองสังเกตผ่อเต๊อะเน่อ ลองสังเกตผ่อเต๊อะ มันมีแต๊ ดับความตุ๊กข์ตังหลายด้วยก๋านปล่อยวาง ก่อนจะนอนก็ไหว้พระ แล้วก็ไปตรวจน้ำแล้วก็นอน แจ้งมาก็ตรวจน้ำเหีย อยู่สบาย ปี้น้องต้านผู้ฟัง จิตใจ๋บ่กังวล นอนหลับดี บ่ฝันฮ้าย ลองทำผ่อ และสิ่งตังหลายตี้เขาว่านั้นปิ๊กหาเขาหมด ปี้น้องต้านผู้ฟัง ปิ๊กไปหมด สะต๊อนปิ๊กไปหมด มันสมกับกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่าจะไปแจ้งเปิ้น คนอื่น มันจะเข้าตั๋วเก่า เหมือนกับว่าจะไปแจ้งหื้อใผต๋าย ตั๋วเองจะต๋ายก่อนเนี่ย เวลาเฮาโขดหื้อใผนะ หื้อทำใจ๋ดับความโกรธนั้นเหีย มันก็บ่มีหยังเกิดขึ้น ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ดับด้วยสติปัญญา คนโขดเนี่ย มันจะขาดสติเนาะ ต้องพยายามข่มใจ๋ ใผก็ต๋าม ปี้น้องต้านผู้ฟัง ถ้าปล่อยตั๋วปล่อยใจ๋หื้อตกเป๋นทาสของโมหะ ตัณหา ความโลภ ความโกรธ ความหลง มักจะประสบความเดือดร้อนวุ่นวายอยู่เป๋นนิจ แม้นว่าจะร่ำรวยมีแก้วแหวนเงินคำมากมายขนาดไหนก็ต๋าม ก็มักจะประสบแต่ความตุ๊กข์ คือความตุ๊กข์ตางใจ๋นะ ความโขดความเกลียด มักจะลืมตั๋วแล้วก็ขาดสติ คนเฮาเวลาโขดเนี่ย ปี้น้องต้านผู้ฟัง มันจะทำได้ทุกอย่าง ทุบต่อยทำลายแม้กระทั่งสิ่งของ มันเป๋นทรัพย์สินของตนเอง รวมไปเถิงทำร้ายคนอื่นๆ ด้วยความโมโห ด้วยความโกรธ เพราะฉะนั้นความโกรธเนี่ย ถ้ามันเกิดขึ้นกับใผผู้ใด มันทำหื้อบ่สามารถควบคุมหักห้ามจิตใจ๋ไว้ได้ ความโมโหหรือความโกรธเป๋นเหตุหื้อเกิดเรื่องทะเลาะวิวาทบาดหมางกับคนอื่น คนไหนต้านใดป่อยหื้อความโกรธเข้าครอบงำต๋นบ่อยๆ นี่ ครูบาอาจ๋ารย์ต้านกล่าวว่ากำลังเดินทางเข้าสู่ประตู๋แห่งความเสื่อม ใผผู้ใดตกอยู่ในอำนาจแห่งความโกรธ เถิงจะมียศ ก็อาจจะทำหื้อเสื่อมยศ ทำหื้อหมดความเคารพนับถือ บุญวาสนาอย่างต่างๆ เนี่ยจะลดลง ในตี้สุดจะก๋ายเป๋นคนตี้ไร้ญาติขาดมิตร ความโกรธ ความโมโห ความมีทิฐิอย่างต่างๆ เนี่ย เป๋นเหตุทำหื้อขาดสติ คนเฮาเวลาโกรธเนี่ย ปี้น้องต้านผู้ฟัง มันทำได้ทุกอย่าง เพราะความโกรธมันทำหื้อขาดสติ ความโกรธเป๋นต้นเหตุตี้หื้อมันเกิดเหตุอย่างมากมาย ลองดูข่าวเต๊อะ เพราะฉะนั้นจงหนีจากสิ่งตี้กล่าวมาแล้วนี่ไก๋ๆ จะไปใก้มัน ความโมโหโทโส ความโลภ ความโกรธ ความหลงเนี่ย จะไปมาใส่ในจิตในใจ๋ของเฮา เว้น อย่าไปหื้อมันเกิด อันนี้เป๋นเรื่องตี้นำมาฝาก ความเจื้อความศรัทธา ทำหื้อเกิดปีติสุข คือทำหื้อคนเฮามีความสุขทางด้านจิตใจ๋ ความเจื้อความศรัทธา ทำหื้อเกิดความสำเร็จ ทางด้านก๋านดำรงชีวิต ด้านก๋านประกอบสัมมาอาชีพ ในชีวิตประจ๋ำวัน มาต๋ามลำดับ ความเจื้อความศรัทธาจ้วยหื้อ หรือจ้วยบรรเทาความตุ๊กข์โศกเสียใจ๋ บาปบุญคุณและโต้ษ จ้วยผ่อนคลายวิกฤตทางด้านจิตใจ๋ ความเจื้อความศรัทธา จ้วยทำหื้อสบายใจ๋ เกิดความฮู้สึกผ่อนคลาย ความเจื้อความศรัทธาสร้างความอบอุ่นจิตใจ๋ และเป๋นก๋ำลังใจ๋หื้อกับตนเอง ความเจื้อความศรัทธาจ้วยผ่อนคลายจากหนักหื้อเป๋นเบา ลดความเครียด ประก๋านสำคัญ ความเจื้อความศรัทธา ก๋ายเป๋นจารีตประเพณี และสร้าง หรือทำหื้อเกิดความรักสมัครสมานสามัคคี หื้อกับครอบครัว วงศ์ตระกูล ชุมชน หมู่บ้าน และประเทศชาติ อันเนี้ยเอามาฝากปี้น้องต้านผู้ฟัง ว่าสิ่งตี้ปู่ย่าต๋ายายเฮาเปิ้นทำกั๋นสืบต๋ามๆ มาเนี่ย มันทำหื้อเฮาพลอยได้ฮับความสุข ตางก๋ายตางใจ๋ สุขหลายๆ อย่างเกิดขึ้น ตั้งแต่บรรพบุรุษปู่ย่าต๋ายายมาจ๋นเถิงเฮาตังหลาย เปิ้นก็เลยมีกำตี้โบราณแต่ก่อนน่ะ ปี้น้องต้านผู้ฟัง ตี้เปิ้นฮ้องว่าตุ๊กตะสอนลูกน้อย ว่าข้าจักไขก๋านนิทานเล่าไว้ต๋ามตี้ได้ควรฮู้เล็งหัน ข้าจักเล่าไว้ในโลกโลกัง ต๋ามวิวาตัง อัตตังม่อนข้า บ่ใจ้แส้งแป๋ง แต่งกำแส้งซ่า จักไขวาตาจี้จัก หื้อเป๋นก้อนก๋ม อารมณ์ใฝ่มัก เจิญฟังถี่ถ้อยเน่อใน บ่ใจ้ข้านี้อวดอ้างจ๋าหลาย อย่าฟั่งวุ่นวายนินตาด่าหน้า บ่เจื้อลองถามสืบไปตางหน้า ตี้เปิ้นหันมาก่อนเต๊อะ บ่ใจ้แข้งจ๋าฟู่เล่นเลอะเทอะ จ๋าอวดอู้แป๋งดี ฟังหื้อถี่จั้น อย่าฟั่งลุกหนี จักไขวาตีหลายอันหลายข้อ บ่ใจ้แส้งแป๋งแต่งกำฟู่ย่อ จักแป๋งกำซอค่าวจ๊อย เหมือนตุ๊กตะสั่งสอนลูกน้อย อันพระยอดสร้อยเตปา ต้านเตเตศน์ไว้ โผดหมู่ปิต๋า หื้อหลายนัยยาสูนกั๋นอยู่นี่ กูพระตถาไขมาเต้าอี้ ต๋ามออกบาลีแห่งพระ ต้านกล่าวแก้ไขไว้ในมัคคะ หื้อเฮาจุผู้เล็งแล ข้ามาล่ำปิด หันผิดผวนแผ ลำบากนักแก่มนุษย์โลกหล้า ตึงเปิ้นและตั๋ว ตังเจ้าและข้า บ่มีเวลาส่วงตุ๊กข์ ปัญจขันธ์เหมือนไฟวู่ลุก ดับวอดเสี้ยงวอมวาย คนเฮามนุษย์เกิดมาแล้วต๋าย ลางพ่องเสียดายเลิศล้ำเสี้ยงต้าน ตี้อยู่ตี้กิ๋นหอเฮือนและบ้าน ก็แป๋งดูงามกู้เจื้อ ประดับประดากายารูปเนื้อ บ่ตุ๊กข์โศกต้องอันใด มีข้าจ้วยใจ๊ก๋านใก้และไก๋ อู้จ๋าสิ่งใดมีคนเจื้อหน้า กันว่าตั๋วต๋ายลงดินแก๋มหญ้า ป๊นจากวงวานปี้น้อง ข้าวของเงินคำตั๋วหาไว้นั้น เอาไปบ่ได้สักอัน ฝูงปี้น้องแบ่งปั๋นกั๋น ปอใผปอมันต๋ามนักต๋าและน้อย ลางพ่องผัวต๋ายปัดเมียใหม่ ปัดผัวใหม่เหียจ้อย มัจจุราชมาผ่าม้าง หลอนวิบากมีได้ไปตกห้องค้าง อยู่แห่งห้องอบาย เมื่อมีจีวิตเข้าของยังหลาย ตานก็เสียดาย จิไว้เมียดมั่น กันว่าตั๋วต๋าย ผัวต๋าย เมียแปงกู้ฟั่น ซ้ำมาตัดบั้นแต๊ตั๊ก แต่งแป๋งตัดแหลว คาเขียวจ่องจั๊ก เขาตกแต่งอั้นต๋ามครู แล้วเอาห้อยไว้ตี้ปากประตู๋ นิมนต์พระสงฆ์มาสูตรถอน กั๋วผีมาใก้ บ้านเฮือนของตั๋วซ้ำมาบ่ได้ เต้าหลับต๋าไปมืดพริ้ว เต็มทีก็เขาจักเอาไม้งิ้วมาแป๋งตูบน้อยตานเติง ป้ออาจ๋ารย์มาโอกาสหยาดน้ำ หื้อไปฮอดไปเถิง สั่งมาดูเปิง สมกับน้ำหน้า เมื่อยามเป๋นคนบ่าแข็งแฮงกล้า จักกิ๋นตานนายากนัก อันเนี้ยปี้น้องต้านผู้ฟัง เวลาเป๋นคนบ่ใค่กิ๋นใค่ตาน บ่เข้าวัดเข้าวา บ่เป๋นตั๋วอย่างหื้อแก่ลูกแก่หลาน เวลาต๋ายไป ปี้น้องต้านผู้ฟัง ก็บ่ได้หยังไปสักอย่าง ไปบ่ปอ ขะกูลมูลเหง้า ผีต๋ายเก่าเน่าเมินตี้บ่ต๋ายไปก่อน เปิ้นก็เดือดหื้อนำ เนี่ย จ่ายมบาลก็ด่าแถมว่า เฮ้ย โอกาสเกิดไปเป๋นคนแล้วบ่สั่งสมความดี บ่ทำบุญสุนตาน เนี่ย เกิดไปเหียบ่ดายเปล่า อย่างนี้เป๋นต้น เหมือนกับครูบาอาจ๋ารย์เปิ้นเกยเล่าไว้ว่า ในช่วงเทศกาลเข้าพรรษา ออกพรรษา เดือน 12 เป็งอะ เดือนอะหยังอะ วันอะหยังอะ ตี้มันสำคัญอะ ตี้มันเป๋นฮีตประเพณี เป๋นตี้หื้อเกิดความสมัครสมาน ความสามัคคี ก็คือวัด ก๋านทำบุญตักบาตร ก๋านตานขันข้าว หาผีต๋ายเก่าเน่าเมิน จ๋นเป๋นฮีตฮอยประเพณีตี้นำปฏิบัติ บ่ว่าจะเป๋นญาติปี้น้องตี้ต๋ายไปเมิน บรรพบุรุษ ป้อแม่ปู่ย่าต๋ายาย พอเถิงเวลาเทศกาลจะเข้าพรรษา เปิ้นต้องมาละ มารอฮับของกิ๋นของตาน แต่ถ้าเฮาลืมไป เฮาบ่ได้ตานเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นก็บ่กล้าปิ๊ก อาย เมื่อบ่กล้าปิ๊กก็หลบไปหลบมาอยู่ต๋ามนั้นน่ะ ใจ๋ยมบาลมาเซาะหาตึงปะ มีตี้อยู่ละแฮงก็ไปอยู่ต๋ามศาลเก่าพ่อง ไปอยู่ต๋ามเก๊าไม้เส้นหญ้าพ่อง ในตี้สุดก๋ายเป๋นผีจรจัด ไปตักกิ๋นคนนั้นน้อย คนนี้น้อย ปิ๊กบ่ได้ อายเปิ้น เพราะฉะนั้นถ้าใผลืมก็ไปตานเน่อ หน้าบุญป้อหลวงบ่ใจ้ตุ๊เจ้าเนาะ อู้ได้ ถ้าเป๋นตุ๊เจ้านี่อู้บ่ได้ เขาจะว่า เฮ้อ มันหันแก่ได้นั่น บอกเปิ้นไปตานมันว่า เหมือนพระองค์นึ่งไปเตศน์ อันนี้ใผเป๋นแม่ ใผเป๋นป้อ ใผเป๋นผัวเป๋นเมีย ฮ้องเปิ้นมานั่งตังหน้าเพะ เปิ้นเป๋นคนดีกั๋นเนี่ย มายังคนเนี่ย บัดนี้เปิ้นต๋ายไป ฮักเปิ้นก่อ กึ๊ดเถิงเปิ้นก่อ ฮักเปิ้นฮักนัก กาว่าฮักน้อยโล ถ้าฮักเปิ้นนักก็แทงยอดเข้ามาแหละ เปิ้นจะได้ไปกิ๋นไปใจ๊โล ฮักเปิ้นก็ใส่ยอดนักๆ อ่ะ กำบ่าเก่า บ่ดีจิไฟในปาก บ่ดีถากไม้เข้าบ้าน บ่ดี ตื้อหม้อง้วน บ่ดีด่วนตั๋วคิง บ่ดีชิงเมียต้าน บ่ดีอ่านหนังสือหาย บ่ดีย้ายคันนา บ่ดีนั่งกาต๋าจั้ง บ่ดีนั่งกาประตู๋ บ่ดีดูเปิ้นลัก บ่ดีตั๊กขุนนาง บ่ดีอำพรางนักปราชญ์ บ่ดีประมาทผู้มีศีล บ่ดีกิ๋นของสังฆะ กิ๋นของสังฆะเนี่ย ถ้าเปิ้นบ่อนุญาตปงปันเนี่ย บ่ดีเน่อ ปี้น้องต้านผู้ฟัง เป๋นเปรต เป๋นเปรต บ่ดีละกำป้อแม่ บ่ดีละกำป้อแม่ ปี้น้องต้านผู้ฟัง ป้อแม่นั้นเปรียบเหมือนพระเจ้าองค์แรกของลูก เป๋นตึงเตวบุตรเตวดา คุ้มครองฮักษาลูก เป๋นตึงพระอินทร์พระพรหม ดูแลลูก ป้อแม่นี่เป๋นได้ทุกอย่าง ปี้น้องต้านผู้ฟัง เพราะว่าลูกเป๋นแก้วต๋าดวงใจ๋ เป๋นได้แม้กระทั่งตู้เอทีเอ็มเคลื่อนที่ บ่ดีแก้ผ้าค้างคืน บ่ดียืนงำหัวคนใหญ่ บ่ดีไต่น้ำขึ้นดอย บ่ดีแป๋งตอยหื้ออีวอก บ่ดีแป๋งตอยหื้ออีวอก บ่ดีป๋งเมียหลวง แล้วไปเอาเมียน้อย โบราณเปิ้นบอกว่า จักต่ำต้อยแล้วก็ฉิบหาย ยังบ่มีตังไปแหมน้อยนะ บ่ดีป๋งเมียหลวงแล้วไปเอาเมียน้อย จักต่ำต้อยฉิบหายหลายกว่าสิ่งอื่นนี่โล จักฉิบหายหลายกว่าสิ่งอื่น แม้นว่าบ่มีเงินแสนเงินหมื่น ก็จักบ่เหลือหยังเน่อ นะ ปี้น้องต้านผู้ฟัง บ่ดีป๋งเมียหลวงแล้วไปเอาเมียน้อย จักต่ำต้อยแล้วก็ฉิบหายหลายกว่าสิ่งอื่น แม้นมีเงินแสนเงินหมื่น ก็จักบ่เหลือหยังสักอย่างเน่อนาย อันนี้ก็เป๋นข้อคิดตี้คนแต่ก่อนเปิ้นแต่งแต้มเขียนไว้ ปี้น้องต้านผู้ฟัง มโนในหัวใจ๋วู้ลุก ป้อจักยอมตุ๊กข์เปื้อลูกบุตรี เปื้อเจ้าลูกฮักได้อยู่สุขี เงินทองบ่มีป้อหามาหื้อ ขออย่างเดียวลูกจะไปดื้อ อย่าไปเป๋นนักเลงเก่งร้าย ป้อแม่สอนหยังหื้อจ๋ำเอาไว้ จีวิตจะได้ตี๋ขา กั๋วอนาคตลูกมีปัญหา ผงขาวกัญชา สุราน้ำเหล้า อย่าไปสนใจ๋มันเน่อลูกเต้า จีวิตของเฮามีก้านัก อย่าไปมั่วสุมเสพถุนจู๊ฮัก มันจักฮ้อนไหม้ถี่ดุล เมื่อมีเงินทองนัก มีแต่เปื้อนแต่ฝูง ตุ๊กข์ไร้ปายลูน ใผบ่ผ่อหน้า ตำหนิติเตียนเข้าดินฝุ่นหญ้า เหยียดหยามนินทาว่าซ้ำ ตึงบ่มีใผจักมาจ้วยก๊ำ เขาหนีหน้าไปเลย ฟังกำป้อเต๊อะ คนดีป้อเหย กั้นใค่สะเบย ฟังเน่อลูกเต้า ทรัพย์อยู่ในดิน ศีลอยู่ในหญ้า ป๋าอยู่ในนาแม่น้ำ ถ้าเฮาขยันบ่เกียจบ่คร้าน ตึงบ่ต๋ายกั้นเน่อนาย จิตใจ๋มานะดิ้นรนขงขวาย อุตส่าห์ทำไปเตื้อเล็กเตื้อน้อย ความไร้เดียงสาผญาก็น้อย ประสบก๋ารณ์มีบ่นัก ยุคตุ๊กโขโลกาภิวัตน์ หลอกแมงเม่าเข้าจมไฟ สิ่งยั่วยุมีมากเหลือหลาย อย่าหลงงมงายเน่อนายลูกเต้า เน่อนายลูกเต้า อันนี้เป๋นกำสอนของป้อ ซึ่งแม่อุ๊ยศรีแก้ว ศรีลิน บ้านแม่แก้น้อย ตำบลบ่อไผ่ อำเภอสันทราย นี่เขียนมาไว้หื้อเมินแล้วแน่ ปี้น้องต้านผู้ฟังก็มาหันตะกี้เนี่ย ก็มาอ่านหื้อฟัง แล้วก็แถมบทนึ่ง จากแม่เลี่ยมแก้ว บ้านปงดอน ตำบลแม่ตาใน อำเภอแจ้ห่ม จังหวัดลำปาง เรื่องเตือนใจ๋ผู้สูงอายุนี่หรอ ใผตี้เป๋นผู้สูงวัย ผู้สูงอายุนี่ ฟังผ่อลอ คนแก่แล้วไปเยียะหยังแถม ผมหงอกปอแซม ผมขาวปอเสี้ยง ทำใจ๋ดีๆ อย่ามีหม่นเมี่ยง ยิ้มหัวเราะไปอย่าจด ทำใจ๋จื้นบาน ก๋านงานต้องงด ทำแต่น้อยปอแหง ลุกมาเมื่อเจ๊า นึ่งข้าวอุ่นแก๋ง ถ้าบ่มีแฮง ป่อยหื้อลูกเต้า เฮาต้องฮักษาหน้าต๋ารูปเบ้า วันตุ๊กวันวันไป เมื่อเจ๊าแต่งหน้าหวีผม ต้องผ่อตั๋วเก่าตั้งแต่หัวเถิงเท้า แปรงวันก่อนเข้าเต๋าไฟ แปรงฟันต๋อนเจ๊า เจื้อโรคอาศัย อู้กับใผมีกลิ่นปากเจ้า หลังกิ๋นข้าวทุกมื้อ ควรแปรงฟันตวยอย่าละ ต้านมีฟันป๋อม จวนกิ๋นสะปะ ควักออกมาล้างเป๋นคราว จะยิ้มก็ดี เสน่ห์ฟันขาว เขี้ยวจะยืนยาว บ่เจ็บปวดได้ ออกก๋ำลังก๋ายไปมาเหนือใต้ ลุกย่างเดินเตียว ยืดเนื้อบิดตั๋ว อย่ามัวฟักเฟื้อ ออกเหงื่อยืดเส้นดัดแอว อาหารทุกมื้อ กิ๋นของอ่อนเหลว หาน้ำมาแตวไว้ตี้ปังข้าง เหล้ายาป๋าดิบ บ่ถ้ามาอ้าง ลาบซ่าเบาบางพ่องเต๊อะ กิ๋นจ๋ำพวกผัก ผลไม้เยอะๆ ยกเว้นพวกอั้นไขมัน บุหรี่ก็แล้ว หื้อเลิกเหมือนกั๋น ควันมันระวังมะเร็ง ถ้าใผสูบไหนอย่าเข้าไปใก้ โคตรหนีไวๆ หลีกเว้น หาตี้โปร่งใส สูดออกซิเจน เลือดจะเต้น มีพลัง ถ่ายอุจจาระ อย่าหื้อได้ขัง เฮาควรระวัง ถ่ายออกจ๋นได้ อย่าหื้อหมักหมมจ๋มอยู่ในไส้ เป๋นปะหละดีอืดต๊อง หื้อฮักษาตั๋ว อย่าไปมัวร่ำร้อง ขอปอนเทพเจ้าปายบน มาฮักษาเนื้อ มาฮักษาต๋น พระเจ้าเบื้องบนฮักษาบ่ได้ ก่อนจักเจ็บเป๋น หนาวเย็นเมื่อยไข้ ต้องไปโรงบาลจึงปบ หมั่นฮักษาตั๋ว หื้อมันจ๋นครบ เฮาจักได้สะเบย ไปเจื้อยาชุดตี้เขามาขาย มันจักทำลายจีวิตทางอ้อม สี่ล้อรถหรู เฮายังซ่อม พิจารณาตวยเรื่องนี้ เกิดแก่เจ็บต๋าย ใผจักหลีกลี้ หนีบ่ป๊นสักคน หื้อหมั่นระนึก นึกแต่กุศล เอื้อเฟื้อต่อคนปี้น้องจาวบ้าน หื้อฮักษาศีล กิ๋นตานบ่ย้าน ภาวนาตวยอย่าละ วันโกนวันศีล ประเพณีวันพระ ตักบาตรข้าวปู๋จา หื้อหมั่นระลึกเป๋นอนัตตา เข้าวัดเข้าวา จ๋ำศีลแปดห้า เจ็บหลังปวดแอว เจ็บแผวตังหน้าแข้งขา มันตึงไหล่ลด หัวเข่าเท้าผม เอ็นฟูเอ็นกด หมอนวดบีบได้หน้าไหน นี่ก็เป๋นค่าว ตี้จริงมันยาวนะ ปี้น้องต้านผู้ฟัง มันยาวเหลือนี้ แต่ว่ามันปุดหายไป จัดนักอะ ก็ได้มาแผ่นเดียว ก็เอามาอ่านหื้อฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟัง รายก๋านสาระสปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม ขึ้นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุ คลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ปี้น้องต้านผู้ฟังสามารถฟังรายก๋านนี้ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง เป๋นประจ๋ำทุกวันอาทิตย์ บ่ายโมงเถิง 3 โมง แล้วก็วันเสาร์ 4 โมงเถิง 6 โมงมะแลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังมาเป๋นกู้เป๋นกิม นำเอาสาระสะปะร้อยอันปันเรื่องมาเล่ามาอู้ หื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น ก็เก่าพ่องใหม่พ่อง ก็เป๋นรายก๋านตี้จาวบ้าน จาวบ้านแต๊ๆ ปี้น้องต้านผู้ฟัง มาจัดรายก๋านนี้เป๋นขโยมเก่า มานั่งอู้นั่งจ๋า หื้อปี้หื้อน้องตังหลายฟัง สถานีวิทยุวัดฝายหินนั้น เป๋นของปี้น้องคนฟังทุกคนทุกท่าน เป๋นเจ้าของสถานีนี้ เป๋นสถานีตี้นำเอาธรรมะจากพระเถระครูบาอาจ๋ารย์ต่างๆ เนี่ย มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋นเถิงบ้านเถิงจอง ต๋อนเจ๊าก็มีธรรมวัตรเจ๊า ต๋อนเย็นก็มีธรรมวัตรเย็น เดิ็กๆ มาก็ผีมาละ มีรายก๋านพิเศษ นอกจากนี้ก็ยังมีแผวรายก๋านคลายเครียด จากอาสาสมัคร จากผู้ตี้มีประสบก๋ารณ์เป๋นปราชญ์ เป๋นภูมิปัญญาปื๊นบ้าน ก็มาปบปะปี้น้องต้านผู้ฟังตังหลาย เพราะฉะนั้นเสียงมันจะชัด เสียงมันจะฟังดีถี่ถ้อย เฮาต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ต้องจ้วยกั๋นทะนุบำรุง มันจะอยู่กั๋นไปเมินๆ ก๋านตี้เฮาได้ฟัง ได้ยิน ได้ฟัง น้ำเลียงเสียงปาก คนเฮาอะ ปี้น้องต้านผู้ฟัง ถ้าเมื่ออดีตจาติก่อนเฮาบ่ได้เป๋นเครือข่ายญาติกั๋น บ่ได้เกยไปมาหาสู่กั๋น บ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติ จาตินี้ภพนี้เฮาตึงบ่ได้ปะกั๋น ก๋านตี้เฮาได้ปะได้ปบ ได้ฟังน้ำเลียงเสียงปาก ก็คือว่าเฮาได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติปางก่อน จาตินี้เฮาเกิดมาก็เลยมาปบปะพระพุทธศาสนา ตี้เฮาฮ้องว่าแก้วเจ้าตังสามประก๋านเนี่ย และในฐานะตี้เฮาเป๋นจาวพุทธ เฮาก็น้อมนำเอาศีลธรรม เอาศีลเอาธรรม เอากำสอน เอาธรรมะของพระพุทธเจ้าเนี่ย มาไว้ประดับสติปัญญา เป๋นเครื่องประดับสติปัญญาในก๋านดำรงชีวิต ในก๋านดำเนินชีวิตของตนเอง คนถ้ามีศีลมีธรรมอะ ปี้น้องต้านผู้ฟัง หน้าต๋าเปิ้นจะสดชื่น แจ่มใส ต๋าหวานเนี่ย คนตี้มีศีลมีธรรมใจ๋ดำนี่นะ ปี้น้องต้านผู้ฟัง ใจ๋มันบ่ใค่ซื่อนะ อู้ วันนี้อย่างวันพูกอย่าง หน้ามันตึงบ่มีสง่าราศี ลองสังเกตผ่อเต๊อะ บ่เจื้อนะ วันนี้ก็จะเปิดซอหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น เป๋นซอประวัติมหาเถระ ครูบาเจ้าโสภา หรือพระอภัยสารทะ องค์ปฐมสังฆะล้านนา องค์แรกเลยนะ ปี้น้องต้านผู้ฟัง ก็จะมาเปิดหื้อฟัง ซอนี่น่าจะใจ๊เวลาเป๋นชั่วใก้ๆ ปู๊นน่ะ 40 นาทีปู๊นเนาะ จ๋ำบ่ได้ ก็เจิญปี้น้องต้านผู้ฟังฮับฟัง มีคนหลายคนโทรมาหาว่าฟังแล้วมันบ่ก้าย มันม่วน ตะกี้ก่อนเข้ารายก๋านก็มีโทรมาก็บอกว่า เออ ชั่วโมงตี้สองเน่อ จะเปิดหื้อฟัง ก็เจิญฮับฟัง ก็เดี๋ยวก็มาปะกั๋นแถมรอบนึ่ง เจิญฮับฟังครับ น้อมรำลึกบุญญาบารมี คุณงามความดีพระมหาเถระ พระเดชพระคุณพระอภัยสารทะ คนคารวะอยู่ตลอดกาล เจ้าเฮย กราบครูบาต๋นผู้ยิ่งใหญ่ และอยู่ในใจ๋ของเหล่าสังฆะ ครูบาโสภาพระอภัยสารทะ น้อมคารวะคุณงามความดี ถึงแม้นท่านจะมรณภาพไปเมินขนาด 179 ปี๋ เป๋นดวงดาวตี้แผวพราวสี งดงามบ่มีวันล่นจากฟ้า ร่างก๋ายผุพัง ผลงานยังอยู่ กำสอนเป๋นครู กำอู้เป๋นอาจ๋ารย์ ไปนะ จีวิตคนเฮามนุษย์ บ่ได้สิ้นสุดก็เพียงแค่ความต๋าย เพราะว่าความดีมันบ่สูญสลายไปกับร่างก๋าย ยิ่งใจ๋เฮานั้น ยิ่งเมินก็ยิ่งทวี คุณงามความดียืนยงคงมั่น เหมือนต้านครูบาผู้อดทนอดกลั้นต่อสู้ฝ่าฟัน ผ่านมาได้ต่อสู้เพื่อเหล่าสังฆะ เสียสละเพื่อพระศาสนา ปัดเป่าปกป้องเมื่อมีภัยมา ประมุขสังฆาล้านนาก่อนกี้ ขอน้อมสดุดีสิทธมุนีผู้มีบทบาท นี้แลหนอ สาธุน้อม นายมนต์ได้จารึกเป๋นประวัติศาสตร์ ผู้คนไหว้กราบอย่างภาคภูมิใจ๋ ก๋านต่อสู้เพื่อคนหลวงหลาย สมควรตี้ได้ยกย่องอวดอ้าง เหมือนเป๋นผู้แป๋งตางหื้อคนรุ่นหลังก้าวย่างเตียวต่อ นี้แลหนอ ไว้ดีเลิศล้ำ วันนี้จะมาปายแม่บัวซอนไปอู้ประวัติของหลวงพ่อครูบาต๋นเก่าต๋นแก่ของเมืองเจียงใหม่ เจ้า ประวัติศาสตร์ล้านนาจารึก อ่านแล้วฮู้สึกและภูมิใจ๋อย่างยิ่ง ต้นไม้จะฮ่มเพราะมีก้านมีกิ่ง จ้าเจื้อกะทิบ่ยอมวิ่งหนีเสือ เจ้าเฮย ก๋านทำดีละพวกคนส่วนมากละมันยากแสนยากเหลืออะหยังทุกสิ่ง เปิ้นว่าต้นไม้ละมันมีหลายกิ่ง มนุษย์ใจ๋ญิงมีหลายชาติพันธุ์ ต่างป้อต่างแม่ทุกสารทิศ ฉะนั้นความคิดมันตึงต่างกั๋นนะ ปุถุชนธรรมดาสามัญบ่ใจ้พระอรหันต์ มันตึงเป๋นแบบนี้ ต้านครูบาต่อสู้ดิ้นรน มุ่งมั่นอดทนเพื่อศาสนา อย่างมาอีนานาจิตตังและนานาทัศนะ ห้องก๋ายกับพระใจ๋บ่ละตัณหา มี มีโลภโกรธหลงอยู่ตลอดเวลา ย่อมจะนำปาไปสู่ความขัดแย้ง บ่ว่าภายนอก บ่ว่าภายใน หาเรื่องใส่ไฟคอยจะกลั่นแกล้ง เปิ้นว่าหมาละมันหันต๋องแฮง ป่อยมันเห่าสุดวันสุดคืน เหมือนพระพุทธขาดเป๋นก้อมละครูบา ละก็พร้อมเอามาโตเป๋นแผ่นผืน ตุ๊เจ้าสังฆาละถ้าบ่มีจุดยืน ละศรัทธาแตกตื่นแยกกั๋นกราบไหว้ ตัดบัวยังเหลือเยื่อใย ศิษย์ต่างไปแต่ใจ๋ได้แต่ นี้แหละเนาะ ยายแหละเนาะ เจ้า นายมนต์ครูบามีจุดยืน ละว่าศิษย์ตถาคต ย่อมบ่โขดและบ่ว่าคือใผ มันขึ้นอยู่กับความเจื้อและจิตใจ๋ ใผจะเลื่อมใสฝ่ายใดก็ได้ ขอหื้อได้เป๋นคนไทย มีรัตนตรัยนั้นเป๋นตี้ปึ้ง นี้แหละเนาะ ไว้แหละนะ เถิง ความแตกแยกเป๋นเรื่องธรรมดา ต้องมีปัญญาคอยมากำกับ แยกผิดแยกถูก นั่งนับนอนนับ ทิฐิบ่ดับก็ต่างคนต่างแทง แจ่มแจ้ง ความขัดแย้งเกิดได้ทุกเวลา ต้องมีปัญญาเป๋นตั๋วกำกับ ต่างฝ่ายต่างถอย ตั้งนึกนอนนับ ต้องยอมฮับพร้อมหื้ออภัย ครูบาได้ทำไว้เป๋นแบบอย่าง ครูบาได้สร้างเพื่อพระสงฆ์ตังหลาย ได้จี้แจงหื้อคนเข้าใจ๋ ได้อธิบายหื้อคนได้ฮู้ อ๋อ ครูบาหลวงปู่ได้จี้แจงเนาะ ครับ แล้วจะจวนประนมมือสร้าง ครูบาโสภาผู้ดูแลศาสนามาเมิน 10 นิ้วจะขอยกมือยอก่อนตี้จะซอขอนมัสการ ขออนุญาตจากดวงวิญญาณ ก่อนจะเอาผลงานและประวัติมาอู้ มาเผยแผ่แก่สาธารณชน ซึ่งมีอยู่หลายคนตี้ยังบ่ฮู้ หลายคนอยู่ตี้บ่ฮู้เนาะ คนตี้ฮู้แล้วก็ฟังเพิ่ม ยังมีหลายคนนะตี้ยังบ่ฮู้ ยังมีหลายผู้ก็ตี้ยังสงสัย 40,000 บัวซ้อน มาซอถวาย มาซอขยาย หื้อพระสงฆ์องค์เจ้า ตลอดจ๋นเถิงศรัทธาญาติโยม บ่ใจ้กำลมตี้จะอมมาเล่า เป๋นเรื่องจริงตั้งแต่ป๋ายฮอดเก๊า มาหื้อหมู่เฮาได้ฟัง ฟังเน่อ เป๋นจะได้บ่ฮู้เนาะ อย่างน้อยก็ได้ปลุกจิตสำนึก หื้อได้ระลึกนึกเถิงความหลัง บ่หื้อใผเลือกฮักฮักยังคนเรื่องเก่าหลัง หื้อคนตอบโต้ เพื่อเอาไว้เป๋นกรณีศึกษา เถิงจะผ่านมาตั้งแต่ปี๋มาโว้ เมินขนาดเนาะ เรื่องใหม่เรื่องเก่าละเจ็ดพระเจ้าข้าคู่ ตี้จะเลือกเอามาอู้ละสาระ มีอั้น บ่ต้องเอามาอวด เปิ้นว่าข้าวละมันสุกในไห ละบ่ได้สุกในละต๋าก้าซ่าหวด มอกตุ๊เจ้าใค่สิกละมอกขะโยมใค่บวช ตึงบ่เอามาอวด อันนั้นบ่มีสาระเนาะแม่เนาะ เจ้า แต่นี่มันเป๋นเรื่องดีมีสาระ เรื่องของตุ๊พระละเปิ้นบ่ละเล่าก่อ ประวัติของเปิ้นละก็มีตี้นี่เนาะ เอาแลเอามาซอละหื้อปี้น้องจาวบ้าน ปฐมสังฆนายกะโสภา ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ต๋ามตี้ได้อ่านจากในหนังสือ ว่ามีผัวเมียคนดีน่านับถือ ใผก็เล่าลืออวดอ้างกั๋นหมด ผัวจื้อว่าป้อหนานอินตะ เกยบวชเป๋นพระใจ๋สะอาดหมดจด เมียจื้อสอนใจ๋ บ่ห่อนกด บ้านอยู่ตางวันตกของเวียง อ๋อ เมียเปิ้นก็จื้อบัวซอน แม่บัวซอน ตี้ เจ้าน้องก็จื้อบัวซอนนี้นะเจ้า สมัยนั้นยังเป๋นดงป่าไม้ ไม้สักต้นใหญ่ก็ต้นยางต้นเหียง อยู่แดงแผงแงะและต้นตะเคียง เก็ดเปาสูงเปียงเอียงอิงต้นห้า ขะมอกขะเจ้าเหงางิ้วกิ่วกลม ป๋ายปัดเจยลมสูงเกิ่งก๋างฟ้า จีนแลนา วันนั้นมีเมียหนุ่มละประมาณอุ้มต๊องละ วันนึ่งฟ้าฮ้องละมืดฟ้าบดฝน ฝูงสัตว์งัวควายป่อยต๋ามป่าดง ปิ๊กไหว้ไหว้ลงละเข้าแหล่งเข้าบ้าน เป๋นตี้น่าแปลกประหลาดหัวใจ๋ ต่างกั๋นสงสัยว่าเป๋นอะหยังอย่างอั้น 10 ปี๋ 20 ปี๋ละตี้ผ่านมานั้น เหตุก๋ารณ์อย่างอั้นบ่เกยมี เกิดเหตุก๋ารณ์อัศจรรย์ เจ้า แม่ก็เจ็บต๊องและจะเกิดลูกหลัก ตี้ได้ฟูมฟักละนานนับเกือบปี๋ ตัดวันอังคารละเดือน 8 ปอดีละขึ้นเดือนค่ำปี๋ 4 มาลงแม่นมัน พ.ศ. 2374 นั้นนา แม่ซอนเกิดลูกมาพร้อมเหตุก๋ารณ์นั้น ใก้แจ้งก่อนหันแสงสุริยะ ก็ป้อหนานอินตะ แม่ซอนดีใจ๋ ได้ลูกฮักตี้เป๋นป้อจาย ตั้งจื้อว่าควายเป๋นมังคละ ร่างก๋ายแข็งแรงครบ 32 ผิวพรรณผดผ่องบ่มีไฝก้ากะ เจริญวัยบ่มีภัยโรคะ จ้วยงานสัปปะอย่างอั้น โอ้ย ละอ่อนฮู้กำเนาะ แตนตี๋นแตนมือบ่ว่าถือว่าติ้ว เถิงตั๋วน้อยนิ้วก๋ำแผ่วสิ่วแผ่วขวาน หาบน้ำโบ๊ะหลัว กวาดเฮือนเติ๋นจาน ฮ้องใจ๊เยียะก๋านเมื่อคืนตานเมื่อวันได้ บ่ได้บังคับ บ่ได้วอนขอ บ่ต้องได้รอหื้อป้อแม่ฮ้องใจ๊ จีน และน้อง ว่าเด็กจายควายละอยู่กับป้อแม่ คอยเฝ้าดูแลละสุขสันต์หรรษา มีวันนึ่งละต้านเจ้าครูบา ได้เมตต๋าละมาบิณฑบาตละมาหันใส่ตั๋วละอันเด็กจายควาย แก่กล้าว่องไวและมีแววฉลาด ครูบามันวิชัยได้ขออนุญาตกับป้อหนานอินตะตันที เอาไปเป๋นละขะยอมละฮ่ำเฮียนเขียนอ่าน ฝึกฝนสันดานก่อมเก่าขัดสี คือได้เป๋นละคนเก่งคนดี ตี้วัดไฟหินใจ๋นิ่มเตี้ยงมั่น อยู่กับคนใบ้เหมือนผาไม้ตับตับ อยู่กับคนมีผญาจะมีวิชาหลายลำ คำตกน้ำบ่ห่อนเป๋นหินเนาะ และนะ อยู่กับคนผาล ผาลพาไปหาผิด อยู่กับบัณฑิต บัณฑิตพาไปหาผล อยู่กับครูบาได้ศึกษาฝึกฝน มุ่งมั่นอดทนจ๋นอายุ 15 เขียนตั๋วเมืองอ่านแผวตั๋วไทย อ่านออกเขียนได้ฉะฉานเก่งกล้า ครูบาผ่อหันอนาคตวันหน้า เลยบรรพชาเป๋นสามเณร สู่ร่มเงาพระกสาวพัสตร์ ท่องมนต์ทำวัตรเคร่งครัดต๋ามเกณฑ์ พยัญชนะสระวรรคเว้นแม่นตัดชัดเจน เป๋นตี้อวดอ้างอักขระวิธี บาลีนักธรรมเก่งแคมชำนาญ บ่ผิดพลาดพลั้ง เก่งขนาดเนาะ จิม เมื่อบรรพชาละเป๋นสิทธัตถะคต เฮียนฮู้จ๋นหมดจบของหลากหลาย ภาษาบาลีวิธีมนต์ละกระจาย ธรรมวินัยกั๋นและพระไตรปิฎก สามารถรอบฮู้อักษรศาสตร์ ภาษาทัศศาสตร์ นานาก็บ่ขาดบ่ตก ต้านได้ศึกษาเป๋นมหามรดกตกทอดสืบคืนนะเมินมา 179 ปี๋มาเถิงบ่าเดี่ยวเนาะ ยังบ่สูญหายแต๊ เมื่ออายุ 22 ปี๋ครบก๋ำหนด ก็ได้อุปสมบทต๋ามความเมตต๋าของอาจ๋ารย์ต้านเจ้าครูบา ยิ่งเพิ่มศรัทธานักหนา ปาปานะพระมหาเถระสวามีนั้นนา เป๋นพระอุปัชฌาย์ตี้วัดป่าแดงแห่งนั้น แลเนาะ ได้เจ้าอาวาสวัดป่าแพ่ง เมตต๋ามาเป๋นกรรมวาจาจารย์ วัดฝายหินเป๋นอนุสาวนาจารย์ ได้ฉายางามว่าโสภาภิกขุ ได้ศึกษาก็เฮียนต่อเพิ่มเติมจากของเก่าเดิม จากเณรฮอดตุ๊ เฮียนแตกฐานสำเร็จล่วงลุ เป๋นตี้น่าสาธุยินดี ได้ฮ่ำเฮียนต่อไปนั้นเล่า เป๋นตุ๊เจ้าได้ประมาณ 1 ปี๋ ครูบามารวิชัยก็ได้สิ้นชีวี ได้ฮับหน้าตี้แตนครูบาเจ้า เป๋นผู้สืบทอดเจตนารมณ์ ผ่อพระน้อยขยมเป๋นผู้นำเป๋นเก๊า จิม และน้อง ตั้งแต่ปี๋ พ.ศ. 2398 เริ่มทำต๋ามแบบละครูบาอาจ๋ารย์ ครูบาโสภาละมีวิชาแตกฉาน ตังกรรมฐานและอักขระ จัดก๋านหื้อมีละตังก๋านศึกษา แก่สามเณรนาละและเหล่าสังฆะ มูลกัจจายและวิทยาสามัญญาภิธานนานา ครูบาเจ้าฮู้หลายแขนงวิชา ต๋อนนั้นฮ้องว่ากั๋นศรัทธาแปดมรรค ใค่หื้อวัดละมีครบองค์สาม สังต้องรอบฮู้ละได้เป๋นผู้นำ มีพระธรรมละเป๋นแสงนำหน้า วัดบ่มั่นคงสูงบ่มีบทบาท พุทธศาสตร์ก็จะตกต่ำจา ถ้าบ่เก่งแต๊เนาะไอ้เนาะ นั่นแหละครับ ครูบาโสภาได้รับการยกย่อง เป๋นผู้จบทองกะหลากหลายสาขา พระไตรปิฎก อัฏฐฎีกา วิปัสสนากรรมฐานเคร่งครัด จบนิรุตทางอักษรศาสตร์ พหุสูตรนักปราชญ์และก๋านปฏิบัติ ท่านเอาเงิมผาอยู่ตางหลังวัด บำเพ็ญวิปัสสนาตึงวัน เงิมผาหลังวัด หลังวัดเนาะ เอาปริยัติปฏิบัติปฏิเวท เป๋นขอบเขตและเป๋นพื้นฐาน พุทธศาสตร์จะอยู่ยั่งยืนนาน วัดเป๋นสถานตี้น่ากราบไหว้ คนบ่ฮู้บ่มีผู้นำ คนบ่มีคุณธรรม บ้านเมืองจะฮ้อนไห้ เนาะ จิม และน้อง นอกจากด้านปริยัติและด้านปฏิบัติ สิงสาราสัตว์ ต้านยังฮู้ภาษา เสียงนกเสียงหนู เสียงไก่เสียงกา ถ้าต้านนึกกั๊กถัก เข้ามาหาอดอด ครูบาต้านเก่งเวทมนต์กัตถา เหาะเหินไปมาบ่ต้องได้ขี่รถ กัตถาอาคมเป๋นร้อยบทปันบท บ่ต้องจดจ๋ำได้ ถ้าได้เป๋นสมัยบ่าเดี่ยวเนาะ เก่งขนาด เนาะ เสียงนกเสียงกา ได้เฮียนฮู้มา เปิ้นมีตำราจากโบราณอาจ๋ารย์ ต้องอาศัยละในปัญญาญาณ ตางกรรมฐาน ฉะนั้นแก่กล้าฮู้แต๊มีแต๊ในอดีต ตะก๋านในปัจจุบัน ข้าบ่ใค่ยืนยันตา เถิงวันนี้ถ้าจะเขียมนะแม่เนาะ เจ้า แหมเรื่องนั้นก็หันกั๋นจะจะกับปี้น้องอังวะ ตะกงหงสา เปิ้นเล่าลือกั๋นแต่เหินเมินมา ว่าหันครูบาไปเดินบิณฑบาต ศรัทธาตัดเอากะโหล่งบ่าเป้า ขัดจ๋นเป๋นเงางามจ๋นสะอาด เอาใส่น้ำเมี่ยงแล้วเอาใส่บาตร ถวายต้านเจ้าครูบา พ่องใค่พิสูจน์เอากะโหล่งเกิ่งนั้นแล้ว ก็เดินตางมาเซาะถามหา มาปะกะโหล่งบ่าเป้านั้นนา ตี้ต้านครูบาฝายหินดังอั้น เจื้อว่าครูบาเหาะเหินเดินอากาศ ไปบิณฑบาตตี้อังวะปุ้นนั้น จิม และน้อง โอ้ โอ้ ความดีตี้ทำไว้ ผลแห่งความดีได้มาตอบสนอง แต่ครูบาโสภา ผู้สร้างความเลื่อมลอย แก่ศาสนาบวรและศรัทธาจาวบ้าน ทางก๋านได้น้อมถวาย ต๋ำแหน่งสังฆนายกะดังอั้น ปกครองดูแลพระสงฆ์นั้น ทั่วขงเขตล้านนา เก่งบริหารจัดก๋านทุกด้าน ตังวัดตังบ้าน ภายนอกภายใน ความดีมีหลาย ใผก็ชอบสู้ และมีความฮู้เก่งก๋านปกครอง ตังก๋านได้มองหันความเก่งกล้า มีประธานนำหน้า พระเจ้าวิชยานนท์ ถวายต๋ำแหน่งเบื้องบนสมณศักดิ์ เถระเป๋นปฐมสังฆนายกะโสภา ถวายมุทิตายินดีจัดขึ้น หมู่คนคึกคื้นอนุโมทนา ตี้ดอยสุเทพ วัดวาอารามข่วงแก้ว ฉลองเป๋นน้ำแล้ว 2438 ปอดี พ.ศ. ก็มีบอกไว้ ลองต๋ำแหน่งหลังได้สังฆราชา เลยอาราธนามาอยู่ใก้ๆ เหนือเวียงเจียงใหม่ นั้นคือวัดเจียงยืน พ.ศ. วันคืน 2439 เปื้อก๋านผ่อเฝ้าและพัฒนาดูแลศาสนาสังฆาใหญ่น้อยหื้อเป๋นไปเรียบร้อย สะดวกสบาย ศาสนาเรื่องใดๆ ก็ก้าวหน้า บ่ตกต่ำจากก๋านศึกษาก็ดี กรรมฐานก็มีวิปัสสนามุ่งมั่น ล้วนเป๋นพื้นฐานศาสนามั่นคง ต่อมามีองค์ภิกขุหนุ่มน้อย กิริยาเรียบร้อย มีนามว่าปิง บ่หื้อสุงสิง พระสงฆ์ต๋นเฒ่า บ่หื้อไปไหว้ตุ๊เจ้าตี้มัดอกมัดแอว ศรัทธาแตกแถวเป๋นสองหมู่สองข้าง พระสงฆ์แตกมั่งกระจัดกระจายเป๋นสอง นิกายวุ่นวายเสี้ยงธรรมนา พระป่าพระบ้านแยกกั๋นวันตา ลัทธิมหาปิงท่านกุมภา บ่มัดอกหื้อจา ผ่อแล้วบ่งาม หลายคนหันต๋ามไปนิยมชอบสู่นิกายใหม่ ใฝ่ยู้อคติลำเอียง ปากั๋นถกเถียง สำเนียงตอบโต้ พ่องก็อวดโอ้ว่าลัทธิใหม่ดี พ่องก็บ่ยอมหนีว่าเก่าดี ดังอั้นนาต่างก็คัดค้านขัดแย้ง บ่อมมาชม ใผบ่ประนอมปราณีโอบเอื้อ หันแต่นอกเนื้อ บ่หันภายใน ต่างคนต่างใจ๋ว่ากั๋น บ่ได้ประชาธิปไตย ต่างมีสิทธิ์เสรี อยู่มาหลายปี๋ เถรจี้เจ้าบ้าน กุมผู้อยู่ข้าง ท่านมหาปิง ล่องใต้จากเวียงพิงค์ ไปขอต๋ำแหน่งไว้ท่า คือท่านมหาปิงได้เป๋นเจ้าคุณ นภิธิสารละคุณ เป๋นต๋ำแหน่งใหม่มา เจ้านายล้านนาหลายผู้หลายคน ต่างก็น้อมตนเป๋นศิษย์ชิดใก้ เอามหาปิงย้ายมาเจียงมันอาราม และได้จักนำนิกายใหม่เข้ามาละของเก่า แต่ก่อนเดิมมา ส่วนต้านอุบาสกภาก็ต่อต้านนัก บางอย่างธรรมนั้นมันบ่เหมาะบ่ควร หันว่าผิดผวนบ่ควรทำอย่างอั้น พระป่าพระบ้านก็ศิษย์พระศาสดาองค์พระศรัทธา พระพุทธเจ้าไปแยกหมู่แยกเหล่ากั๋นอันจาใด ทำดีทำไป ขออย่าได้อวดอ้างมายกต๋น ผมต้านโบราณว่าบ่ดี ประเวณีล้านนาเก่าเกื้อ ถ้าบ่โอบเอื้อก็บ่ควรทำลาย หื้อได้สูญหายไปจากโลกละอนาคต วันหน้าลูกหลานของเฮาจะเดือดฮ้อน มองเงาจะเอาอะหยังมาอ้างปากั๋น แยกม้างบ่สร้างความสามัคคี ครูบาก็มีเจตนาดีชัดแจ้ง บ่ใจ้ไปเก่งขัดแย้งขวางตาง บ่ใจ้ไปขอย และหวังอยากดังมีนา เปื้อพระศาสนาและศรัทธาญาติโยม จะได้สุขสมเหมือนอย่างก่อนกี้ ถ้าเป๋นอย่างนี้บ้านเมืองก็วุ่นวายปาหื้อ ญิงจายตังหลายหนุ่มเฒ่าสับสน แต่เฮาเลือกฮักเลือกจัง จึงรวมพลังพร้อมกั๋นต่อต้าน พระสงฆ์เจ้าบ้านผู้เลื่อมใสศรัทธาในตั๋วต้าน อุบาสกพาต๋นเข้าเรื่องเถิง เก๊าเงาพระมหาเถรา ดูแลศาสนาสังฆาเมืองไต้ เก๊าเงาต๋นใหญ่ ตี้บางกอกนคร ฮู้ความสั่นคลอนเดือดฮ้อนดังอั้น มีกำสั่งมานั้น หื้อต้านครูบา อาราธนาไปบางกอกเมืองกว้าง เปื้อระงับยับยั้งเหตุก๋ารณ์อาธิกรณ์ศาสนา บ่บนบ่มองหมนความบัวบ่หื้อจ๋ำน้ำบ่หื้อขุ่นมัว หลายหลาย ตุ๊เจ้าพระนายใหญ่น้อย ปากั๋นเซาซ้อย มาส่งครูบาด้วยน้ำตา ตลอดจ๋นเถิงคณะศรัทธา หลั่งไหลกั๋นมาตี้ต้าน้ำมาดังอั้น กั๋วเปิ้นยับครูบาไปขัง ตี้เวียงวังปิดกั้น อินดูครูบาเสี้ยงต้าน กั๋วไปต้องกฎหมายอาญา ตี้ต้าน้ำละว่าชัยมงคล ศรัทธาสาธุชนไหลหลั่งไก๋ใก้ปากั๋นนา เตียวย่างละมาฮ่วมได้ยินนา ข่าวลือพ่องก็ว่าดี ว่าหื้อครูบาได้ฮับหนังสือว่าเป๋นกบฏ บ่ต้องนับถือ ปาหื้อโบราณนาแตกแยก ไปปอนลำปัก ครู บาว่าต้องประหารก๋างวันแสกๆ ฮ้องว่าถูกขัง เดี่ยวแยกว่าไปต่างๆ นานาข่าวลือแพร่ไปทั่วทิศ ปาหื้อลูกศิษย์ลูกหาผู้ตี้เลื่อมใส ครูบานั่งเจ็ดน้ำต๋าย้อยอาบ ตังฝ่ายละตุ๊เจ้าพันเณรตี้กอยบำเพ็ญไว้ กลับแตกตื่นกั๋นมา ยาบยาบตกออกเหนือใต้ ไหลมานั่งสวดไจยะมงคล ละหื้อครูบาต๋นเมตตากาดแคล้วจากทุกข์ภัยยาหมดสิ้นปัญหาทุกอย่าง บ่ากองตุ๊เจ้าสวดจบศรัทธากราบนบพร้อมพรัง บ่ว่าคนยืนคนนั่งปอบ่มีต่าง วางเตียวตึงญิงตึงจาย อดอดปากั๋นดักหมด บ่เอ็กบ่เอว ฮ่วมใจ๋กั๋นเป๋นนึ่งเดียว มาส่งครูบาไปบางกอก เมื่อคนนำมากั๋นหลวงหลาย ครูบาก็ได้ประกาศบอก แก่ศรัทธาละป้อออกแม่ออก บ่ว่าภายนอกภายใน ขอหื้อหมู่เฮาปี้น้องบ่ต้องฮ้อนอกตกใจ๋ บ่ต้องเป๋นห่วงเป๋นใย บ่ใจ้มีภัยมีเหตุ เฮาไปประชุมสังฆะสันนิบาตตี้กรุงเทพ นับเป๋นโอกาสพิเศษจะได้ฮู้ดำฮู้แดง เฮาจะได้เสวนาอู้จ๋าพาที จี้แจ๋ง เปิ้นว่าเพชรดีต้องมีแสง ได้สำแดงหื้อเปิ้นได้ผ่อง พ.ศ. 2449 คนเฝ้าฟังข่าวแต๊หน่อ ใผๆ ก็ใค่หันหน้า ใค่ผ่อ ณ ตี้ต๋ามนักวัดเบญ ท่ามกลางในตี้ประชุมเป๋นตี้จุมนุม มหาเถรครูบาฝายหิน ได้นั่งใจ๋เย็นร่วมกับสังฆาผู้ใหญ่ พระบาทสมเด็จ ร.5 ประทับนั่งหน้า ใก้ๆ ตรัสถามเถิงความฮ้อนฮ้ายไปในพระสงฆ์ ล้านนาครูบาถวายพระพรตอบขั้นตอนของปัญหาฉะฉานไขข้อ สังกาองค์มหาราชาพอพระทัยยิ่ง มีพระราชปฏิสันถานกับต้านครูบาหลายสิ่ง จ๋นทำมาหื้อพระทัยมิ่งเลื่อมใสในตั๋วครูบา ครูบามีใจ๋แน่วแน่ดูแลพระศาสนา สนับสนุนตังก๋านศึกษาของพระสังฆาทุกฝ่าย ทรงทราบเถิงข้อเท็จจริง ก็ยิ่งเข้ามากราบไหว้ ทรงหันก๋านเอาใจ๋ใส่และมีวินัยดีดี งดงามศีลาจารวัตรผลงานประจักษ์ เป๋นสักขีสมเป๋นศิษย์ พระมุนีควรตี้อวดอ้างยกย่อง จึงถวายนพระราชทานต๋ำแหน่งเป๋นก๋านประกาศก้อง และเป๋นก๋านเชิดชู ยกย่องเป๋นพระราชาใหญ่โต เพราะคุณและความดีมีนักสูงเกียรติสูงศักดิ์ อักโข ทำหน้าตี้พระสาวโกของพระพุทโธของโลก ในพระราชทินนามพระอภัยสารทสังฆปาโมกข์ 2449 หายโศกเป๋นโจคชัยยะมงคล กลับมาสู่เวียงเจียงใหม่ ยิ่งใจ๋พร้อมกับพระสงฆ์หลายคนหลายรูป หลายต๋นต่างตั้งขบวนแหนแห่ ขบวนพระสงฆ์องค์เณรนะไปเส้นต๋ามลำ นำแห่บ่ว่าต๋นหนุ่ม ต๋นแก่แลเหลืองอร่าม เลื่องลองยาวไปเถิงเมืองละปูน ยามรุ่งอรุณเต็มเถิงฝั่งสอง เถิงวัดใหญ่มงคลเนืองนอง ปี้น้องมีสองฟากฝั่ง บ่ว่าบนบกใน ำไหลล้ำปากั๋น ไหลหลั่งบ่มีใผบังคับสั่งมาด้วยจิตใจ๋ศรัทธาน้อมถวาย ก๋านต้อนฮับครูบามาด้วย ยศถาได้เป๋นประมุข สังฆาโขงเขตล้านนาเจียงใหม่ สังฆราชานายกะคนคารวะ กราบไหว้ศาสนาล้านนา จะได้นาเจริญรุ่งเรืองกว่าเดิม ต่ออายุของพุทธศาสตร์ละอันใดมันขาด ก็เสริมปริยัติปฏิบัติต่อเติม จะเพิ่มคนมาไหว้กราบ ในด้านคันธธุระวิปัสสนาธุระบ่ขาด ผู้นำผู้มีบทบาทเสริมสร้างวัดวา อารามวิหารศาลา กุฏิบ่มีตี้ติ เยียดยามวัดวาเจริญ งอกงามสมนามเวียงพิงค์ยิ่งใหญ่ ศาสนาเจริญตี้สุดละบ่มีจ้ำจุดหมองหมอย เมตตาประมุขสงฆ์ได้แลดูใจ๋ใส่อย่างดี พ.ศ. 2457 นะ สิริอายุ 83 ปี๋ ชราภาพแล้วเต็มตี้สิ้นบารมีบุญญา พระอภัยสารัตถะตี้คารวะมรณภาพศิษยานุศิษย์ หลายหลากสร้างอนุสาวรีย์ไว้ตี้วัด ฝ่ายหินเป๋นถิ่นดินแดน สักขีกี่วันกี่เดือน กี่ปี๋บ่มีวันสูญสิ้นจืด วันตี้ 21 ละเดือนเมษายน ลูกศิษย์กู้คนเปิ้นเมตต๋าหื้อ คนล้านนาละพม่าไตลื้อรดน้ำฮูปปั้น ครูบาเป๋นประเพณีประจ๋ำปี๋ วัดแล้วก็ยังจัดบวชเณรโดยหน้าพัก ได้เดือดร้อนถือศีลภาวนาอบรมธรรมะทายาท หื้อหมู่เหล่าเยาวชนฝึกฝนสวดมนต์ ไหว้กราบฮู้เถิงหลักพุทธศาสตร์ข้อวัตรปฏิบัติ เจ้าแลงหื้ออานุภาพ พระพุทธพระธรรมพระสงฆ์ มีแสง ฐานธรรมจะได้เข้มแข็งมั่นคงอยู่คู่มนุษย์โลก ต้านเจ้าอาวาสองค์ปัจจุบันจัดกิจกรรมละอันมีประโยชน์ อาราธนาละพระสงฆ์มาโผดเตศน์ธรรมเป๋นวาง เป๋นข่าวรถด่วนขบวนพิเศษร่วมกับกลุ่มหนุ่มบ่าวสาวจังหวัดเจียงใหม่ของเฮาช่วงก๋างวสาตลอด จัดงานตักบาตรเทโวใหญ่โตก็ได้ สืบทอดหลังวสาแฮมค่ำมาฮอด บ่หยุดยั้งจอด ขาดเลยวันสำคัญรอบปี๋บ่เว้น บำเพ็ญบุญบ่นิ่งเฉย ตั้งกลุ่มหนุ่มสาว บ่ละเลยพุทธมามกะหลายรุ่น จัดตี้พำนักพระสงฆ์หลายองค์ พระน้อยตุ๊หนุ่ม ต่างประเทศเข้ามาลุ่มๆ เพื่อมาศึกษาพระธรรม ปฏิบัติธรรม นานาชาติแก่ฆราวาสพระสงฆ์ประจ๋ำ เป๋นแหล่งตี้ชี้นำหื้อได้พบความกระจ่าง จัดสถานีวิทยุโทรทัศน์เผยแผ่เอ่ยอ้าง พระสงฆ์จากวัดต่างๆ ได้ร่วมพลัง จุมนุมฝึกพูดฝรั่งอังกฤษแก่ผู้มีจิต ใจ๋ห่มอู้ไทยอู้เมือง เป๋นจุมบ่เกยตอดตุ้มละขว้าง สาธุความดีตี้ต้านทำมา ต้านครูบาโสภโณต๋นนี้ ไหว้คุณงามความดีของท่านครูบา วัด ฝ่ายหินดำอ่อนก่อนกี้ คุณงามความดีบ่มีสิ้นสูญ เถิงแม้จะมรณภาพ คนยังไหว้กราบอย่างทวีคุณ เป๋นสูงตนตี้ได้เกื้อกูลพุทธศาสนาบุญนาแห่งเวียงเจียงใหม่ เนี่ย พุทธศาสนาบุญเนาะ ฝ่าอุปสรรคนานับประก๋าน ฝ่าภัยมารนาลุรอดมาได้ นับเป๋นก๋านต่อสู้ครั้งยิ่งใหญ่ และถ้าคนทั่วไปนาทำบ่ได้เด็ดขาด แน่นอน ปกป้องศาสนาบ่บอน มหากายหื้อป้อจายได้ไหว้ได้กราบ ตั้งปริยัติปฏิบัติกรรมฐาน ครูบาสืบสานฮักษาเอาไว้ ถ่ายทอดหื้อลูกหลานไก๋ๆ ได้นำเผยแพร่ขยาย จากอดีตจ๋นเถิงปัจจุบัน มีคุณอนันต์ต่อสงฆ์ล้านนาไทย บาลีไวยากรณ์ทั่วไป อาขยาตสนธิและสมาส โอ้ สะปะสะเปะเนาะ มูลกระจายพระไตรปิฎก ครูบาท่องจบบ่หื้อได้บิดขาด จบนิรุตและอักษรศาสตร์ ครูบาเป๋นปราชญ์ล้านนาคนนึ่ง แต่นา เอ่ยเถิงต้านครูบานามว่าโสภาล้านนาจารึกจื้อ วัดฝายหินบ่สูญสิ้นคนดี ได้พระสงฆ์ผู้มีภูมิธรรมและความรู้ มีความมุ่งมั่นละมาผ่อมาอยู่ ได้เชิดชูพุทธศาสนา ต้านพระครูปริยัติยานุศาสน์ เป๋นเจ้าอาวาสได้พัฒนาเอาวัดฝายหินเป๋นแหล่งศึกษาสำหรับสังฆาแห่งนานาชาติ ท่านพระครูปริยัติยานุศาสน์ เผยแผ่ธรรมะ ปฏิบัติธรรมะ ได้น้อมนำหลักพุทธศาสตร์ คือศาสนา ได้มีบทบาทจ้วยเหลือชาติสังคมฮักทุกส่วน อย่างดีปรับเปลี่ยนและหาไปตางวิถีศาสนา นั้นมีคุณประโยชน์ อนุโมทนาในบุญปารมี พระสงฆ์ผู้มีคุณความดีพร้อม เดี๋ยวนี้มันเสียงเนาะ ดูแลศาสนาด้วยความนอบน้อม จ้วยกั๋นปกป้องไตรรัตน์ตังสาม หื้อศาสนามีอายุยืนยาว เป๋นฮ่มเงาหื้อคนใจ๋มีงาม งามเจ้าแม่งาม บ่ได้มืดมัวดำ ปบแต่ความสว่าง มีวัดวาเป๋นศูนย์รวมจิตใจ๋ พระธรรมอำไพพระสงฆ์เสริมสร้าง เป๋นสรณะยามใจ๋พลาดพลั้ง เป๋นตี้จั้งยามใจ๋หดหู่ อ่อนแอกิเลสมันตา ตัณหาคอยแน่ ปะใจ๋ปวนแป ต้องแลหาตี้เปิ้ง ตุ๊เจ้าต๋ายตี้นำศรัทธาต๋าบอด ต๋ายแล้วไปเจิดบนสวรรค์จั๊นฟ้า ครูบาได้บอกแก่ศิษย์ทั่วหน้า หื้อหมั่นศึกษา หื้อหมั่นฝึกฝน แล้วนำเอาละอันองค์ความรู้ ไปสอนหมู่ญิงจายกู้คน ศาสนาบ่มีมืดมน เพราะพระสงฆ์บำเพ็ญต๋นนำตางจี้บอก ศาสนาจะสุดซ้อยทันที และถ้าหากบ่มีละตุ๊เจ้าต๋าบอด ศรัทธาก็ตึงบ่ไปรอด ตุ๊เจ้าต๋าบอดบ่ฮู้ตี้สว่าง จีวิตตุ๊เจ้าต๋าดี นำศรัทธาต๋าดี มีกี่ปันปี๋ศาสนาก็ยังอยู่ ศาสนาจะอยู่ยั่งยืนยง บ่ใจ้แต่พระสงฆ์ฝ่ายเดียวเต้านั้น ช่วยกั๋นตึงสองฝ่ายเนาะ จะต้องมีศรัทธาจาวบ้าน จ้วยกั๋นดูแลอุปถัมภ์ บ่ป่อยหื้อพระสงฆ์องค์เณรอยู่อย่างลำเค็ญ อยู่อย่างลำพัง ศรัทธาต้องเป๋นพลัง จ้วยกั๋นทุกตางสองฝักสองฝ่าย จ้วยกั๋นเน่อปี้น้องศรัทธาเจ้า วัดฝายหินเป๋นวัดเก่าวัดเดิม จ้วยกั๋นส่งเสริม บ่หื้อหมองไหม้ สืบเจตนาของครูบาไว้ เจริญรุ่งเรืองเหมือนในอดีต เดิมมา เหมือนกับสมัยครูบาศีลปัญญามีครบทุกอย่าง ผลบุญตี้ปี้น้องเอาอาดูแลพระสังฆา ส่งข้าวส่งน้ำ อุปถากวัดวาจ้วยกั๋น ได้จ้วยกั๋นดูแลศาสนา หื้อผลบุญละมาตอบสนอง มีเงินมีทองทรัพย์สินนานา หื้อคลาดแคล้วจากโรคโรคา จากภัยยาเลวร้ายต่างๆ ขอหื้อกุศลผลบุญกิ๋นตาน มาดลบันดาล หื้อสมใฝ่อ้าง สมกำมักกำปรารถนานั้น หื้อสุขสมหวังดั่งใจ๋มุ่งมาด คะเนเจริญรุ่งเรือง จะได้หันเหสมดั่งคาดคะเน กู้อันบันยัง บุญได้กำจูพุทธศาสนา สะต๊อนปิ๊กมาฮักษาปี้น้อง สุขสบายเหมือนกั๋นทุกคนนะเจ้า ปออยู่ปอกิ๋นก็ปอห่มปอยอง อย่าได้ขัดข้อง อย่าได้ขัดสน จะฮิขอหื้อปันมา จะหาหื้อปันได้ดานดล อย่าเจ๊ง อย่าเจ็บ อย่าจ๋น อย่าได้กังวล ป๊นจากตุ๊กข์โศก แม้นจะอยู่ขอหื้อมีใจ๋ แม้นจะไปหื้อมีโจค อย่าได้มีความตุ๊กข์โศก อย่าได้มีโรค อย่าได้เจ็บ อย่าได้ป่วย แต่นาบุญตี้ได้ดูแลวัดวา โบราณเปิ้นว่าอานิสงส์ยิ่งใหญ่ ฟัง ก็ผ่านไปปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะร้อยอันปันเรื่อง ชั่วโมงตี้สองวันนี้ก็ได้เอาประวัติ ซอประวัติของหลวงป้อครูบาพระอภัยสารทะ องค์สังฆราชาองค์แรกของล้านนา มาเปิดหื้อฟัง ปี้น้องต้านผู้ฟัง ก็นึกว่าจะใจ๊เวลาสัก 30 นาที โอ้ เมินแต๊เมินว่า ก็เป๋นรายก๋านตี้นำเอาสาระสัปปะร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ก่อนตี้จะนำเอารายก๋านนี้จากไปในวันนี้ ก็จะเอากำบ่าเก่ามาฝากสักสองบทเนาะ อันแรก กำบ่าเก่า ใค่มีเงินมีคำ หื้อหมั่นกึ๊ดหมั่นสร้าง ใค่หื้อเปิ้นอวดเปิ้นอ้าง หื้อหมั่นฮักษาศีลกิ๋นตาน คนขยันตี้จะหาเงินทองได้ คนมีศีลมีธรรม ย่อมเป๋นคนตี้คนอื่นยกย่องเนาะ นี่กำบ่าเก่าของคนแต่ก่อนเปิ้นแต่งแต้มเขียนไว้ กำบ่าเก่าแถมกำนึ่ง ไปตังหน้า หื้อผ่อตังหลัง ลืมอะหยังจะได้ฮู้ มีความหมายว่า หื้อเป๋นคนรอบคอบ ปี้น้องต้านผู้ฟัง เวลาก็หมดละเดี๋ยวนี้ ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน เอาไว้มาปะกั๋นใหม่วันเสาร์หน้าเน่อ ปี้น้องต้านผู้ฟัง 4 โมงเถิง 6 โมงแมลง แล้วก็อาทิตย์ บ่ายโมงเถิงบ่าย 3 โมง ก็มาปะกั๋นในเสาร์แล้วก็อาทิตย์หน้า สำหรับวันนี้ก็ขอนำรายก๋านนี้จากปี้น้องไปก่อน ขอหื้อทุกคนทุกท่านกิ๋นได้นอนหลับ อยู่ดีสบายป๊นจากโรคภัยโควิดเหมือนกั๋นกู้คู่กู้คน อายุมั่นยืนยาวเหมือนกั๋นกู้คู่กู้คน มีโชคมีชัยร่ำรวยเฮงๆ เน่อ จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ